나 이재현은 재솔비양을 신부로 맞이하여 다음 사항을 지킬 것을 여러분 앞에 맹세합니다. 나 채솔비는 이재현 군을 남편으로 맞이하여 다음 사항을 지킬 것을 맹세합니다. 매사에 진지한 아내를 위해 장난을 적당히 치겠습니다. 장난기 많은 남편을 위해 적당히 웃으며 맞이하겠습니다. 와이프가 너무 예뻐서 번호를 좀 자주 따이는데 이게 제 운명이겠거니 가겠습니다. 차를 아끼는 것보다 와이프를 더욱 아끼겠습니다. 차에게 질투를 안 하려고 노력하겠습니다. 집에서 쫓겨나지 않게 집안일 잘하겠습니다. 쫓겨나면 좋아하는 차와 함께 잘 수 있도록 차량용 매트를 사주겠습니다. 신부의 자랑스러운 남편, 우리 아이들의 자랑스러운 아버지, 그리고 장인 장모님의 자랑스러운 사위, 우리 아버지 어머니의 자랑스러운 아들이 되겠습니다. 어제보다 오늘도 매일 신규 업데이트되는 사랑을 하며 평생을 함께 하겠습니다. 오늘 저희의 결혼을 축복해주신 여러분의 마음 잊지 않고 행복하게 살 것을 여러분 앞에 맹세합니다. 한평생 당신 편이 되어줄 2021년 10월 23일 한평생 당신의 편이 되어줄 신랑 이재환, 한평생 당신이 당신의 힘이 되어줄 신부 최솔비. 코로나로 어려운 시기인데도 결혼식을 참석해주신 하객 여러분께 진심으로 고개 숙여 감사 말씀 올립니다. 이제 불과 될 제 딸과 사위가 여러분 앞에서 축복과 서약으로 한 쌍이 되고자 합니다. 이 결혼식을 통해서 새로이 가정을 꾸미는 이 한 쌍을 늘 지켜봐 주시고 인생의 선배로서 많은 사랑과 격려 그리고 가르침을 부탁드립니다. 아울러 슬기롭고 행복한 가정을 만들기 위해서 신랑 신부에게 몇가지 당부의 말도 드리고자 합니다. 첫째, 서로 배려하고 양보하라. 배려와 양보는 부부간의 가장 근본 중에 근본이므로 배려하지 못하면 매사 싸우게 됩니다. 이 싸움도 아주 사소한 가정에서부터 비롯되기 때문에 서로 양보해서 싸우지 않도록 당부드리고요. 둘째, 서로 믿으십시오. 믿음은 상호 존중에서 나오는 겁니다. 믿음의 존경은 가정의 곧 평화에 필요하고요. 평화 깨지면 결국은 커지게 되는 사단이 보였는데요. 그 다음에 셋째, 서로의 부모님을 공경하십시오. 이 글을 통해서 두 집안이 하나가 되는 것이기에 네 부모, 내 부모 없이 모두가 다 내 부모인 것입니다. 지금까지 아주 잘하고 있는데 매우 만족하고 있습니다. 끝까지 잘하도록. 넷째, 서로의 일에 정직하십시오. 신랑은 신부에게 평생 정직할 수 있습니까? 예! 좋아. 신부는 신랑한테 평생 정직할 수 있나요? 예의 바른 사이로 저희 집 식구로 보내주신 사돈 어른들께도 진심으로 감사한 올림과 동시에 저희 부부도 두 분이 아주 잘할 거라고 자세히 드릴 거라고 약속드립니다. 감사합니다. 신랑 입장!
영상을 준비하셨습니다. 앞으로 나가실 때 힘찬 박수 부탁드립니다. 아, 상견례 자리에서 솔비 아버님이 참 인상깊은 말씀하신 게 있어서 제가 그 말씀을 여러분께 전해드리면서 제 얘기를 마치겠습니다. 좋은 사람 만나서 행복하게 잘 자리해주는 것이 부모된 분이 아니겠습니까? 우리는 애들 사는데 이래라 저래라 참견이나 간섭하지 않을 겁니다. 그저 조용히 옆에서 바라보면서 힘든 일이 있나 가끔씩 들여다보고 저희들이 알아서 살게 할 겁니다. 예, 저희도 그렇게 하겠습니다. 감사합니다. 오로지 우리 태연님의 태연님을 위한 태연님을 위한 뒷걸 남자 배우 세명 오로지 우리 태연님만을 위한 노래가 준비되었습니다. 태연님 많이 부족하고 많이 익숙한 우려와 함께 해주셔서 너무너무 감사합니다. 그럼 큰 박수로 우리 세연이를 위한 노래 들어보도록 하겠습니다. 박수 부탁드립니다. 그 얼굴 기억해 준
형 결혼 축하해. 뭐 가장으로서 이제 좋은 역할 하면서 좋은 아들 만들고 딸도 많이 낳고 잘 결혼하고 결혼 축하해. 잘 살아. 재현아 축하한다. 맨날 좀 장난 좀 적당히 치고 솔비 울리지 말고 행복하게 살고 갔다 오지 마라. 평생 행복하게 오래오래 죽을 때까지 행복하게 살아라. 축하한다. 재현아 갔다 오지 마라. 그 화끈하게 열심히 잘 살길 바란다. 응원한다. 재현아 그래 축하하고 초등학교 때까지 지금까지 친구 해서 참 좋았고 앞으로도 더 행복하고 우리 뭐 결혼했지만 더 자주 보면서 살자. 결혼 축하한다. 재현아 결혼 축하한다. 네가 제일 늦게 갈 거라고 그렇게 큰 소리를 했었는데 네가 제일 먼저 가네. 난 언제 가냐. 결혼 다시 한번 더 축하도 하고 조만간 한번 또 봐가지고 놀자. 다시 한번 축하한다. 조그마던 재현아 언제 이리 커가지고 결혼을 안 와. 축하한다. 잘 살고 곧 보자. 안녕. 재현아 결혼 축하하고 잘 살아라. 끝. 계속해야 돼요? 행복하게 잘 살고 아름다운 신부분과 오순도순 이쁜하게 잘 나으면 내가 기저귀 하나 사줄게. 사랑한다. 축하해. 야 이제 네가 이 새끼야 가는 게 말이 진짜 안 된다고 생각하는데 우리가 안 지 이제 벌써 10년 됐는데 이제는 우리가 아니라 신부분이랑 10년 100년 평생 행복하게 잘 살아라. 진짜 제일 먼저 가는 너한테 제일 많은 축복 준다. 축하한다 결혼. 재현아 애기 많이 낳고 많이 사랑하고 평생 행복하게 잘 살아. 형 신불산 1등이니까 제가 2등이니까 두 번째로 갈게요. 형 그때 봬요. 파이팅. 재현아 행복해. 행복해. 재현이 형 결혼 진심으로 축하드립니다. 솔비 선생님 결혼 너무 축하해요. 행복하게 잘 살아요. 꽃길만 걸어요. 솔비야 결혼 축하해. 고등학교 1학년 때 그렇게 말 안 듣고 장난 많이 치던 너가 결혼할 줄 몰랐다. 정말 오빠 같은 사람 만나서 정말 다행이야. 내 맘 알지? 사랑해. 솔비야 사랑해. 솔비야 결혼 축하해. 행복하게 살아. 솔비야 결혼 축하하고 행복하게 잘 살아. 솔비야 행복하게 오래오래 잘 살았으면 좋겠어. 결혼 축하해. 최솔비 행복하게 지내야 해. 울면 안 돼. 행복하게 지내. 결혼 축하해. 이거 어떻게 해요? 솔비야 결혼해서 잘 살고 오늘 너무 예쁘다. 항상 행복하게 남편이랑 잘 살고 행복해. 솔비야 오늘 너무 예쁘다. 결혼 너무 축하하고 앞으로 행복하게 잘 사는 모습 보여줘. 안녕. 솔비야 결혼 너무너무 축하하고 우리 오래오래 보자. 우리도 솔비야 결혼 축하하고 항상 행복해. 솔비야 결혼 축하해. 사랑하는 우리 오빠 아니고 세연이 결혼 너무너무 축하하고 오늘 너무 아름다웠어요. 형 결혼 축하하고 행복해. 항상 사랑해. 행복하세요. 돌아오지 마라. 여기 이 양반이 축하해. 재현아 솔비야 잘 살자. 우리 며느리 지혜로운 며느리 거다. 서로 믿고 진짜 잘 살자. 엄마 다른 거 바라지 않아. 고맙고 감사해. 솔비야 참 해준 거 없이 잘 자라줘서 고맙고 항상 미안해. 대신에 엄마 아빠한테 못 받은 사랑 시댁어른들하고 신랑한테 많이 받고 잘하고 잘 살아. 항상 엄마 아빠는 네 편이고 그 다음에 옆에서 잘 살기를 기도하고 또 힘이 되어줄게. 사랑한다 딸. 솔비야 평상시 잘 못해줘서 미안하고
앞으로도 힘들고 그가들에도 엄마가 옆에서 앞으로는 더 지켜보고 너에게 힘이 되는 엄마가 되어줄게. 사랑해 딸. 잘 살아. 엄지 보이세요. 하나 둘. 마지막. 하나 둘. 행복하시고. 자, 하나 둘. 그대로 계시고요. 고개 마시면 나오세요. 다른 세탁 던지면 됩니다. 박수 한번 쳐주세요. 하나 둘. 이제 던지세요. 아이고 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 아이고. 괜찮으세요? 자, 수령님. 부모님 기대해 주세요. 그대로 박수 쳐주세요. 자, 됐습니다. 둘. 자, 던지세요. 손을 보세요. 예, 봐라. 해치지 않으세요. 저 보세요. 손 내리고. 카메라 볼 거예요. 저 저랑 눈 맞는 게 아니고. 자, 이렇게 할게요. 제가 이렇게 할게요. 예, 남편이라고 하죠. 그렇게 할게요. 좋아, 좋아. 손 내리고. 손 내리고. 손 내리고. 자, 좋아요. 하나, 둘. 해가 먹으라. 감사합니다. 말고, 말고. 두 분 그대로 맞으십니다. 좋아요. 딴내랑 결혼해줘서 고맙고 못했던 말을 하라 하는데 못했던 말은 없는 것 같다. 소개를 받았습니다. 너무 일단 너무 예뻐서 좋았는데 네, 예뻐서 좋았습니다. 봤을 때 첫 느낌이 됐었어요. 아 진짜 귀엽다. 계속 귀엽다 귀엽다 예쁘다 예쁘다 하면서 꼬셨습니다. 그래서 하루 만에 넘어오더라고요. 그래서 결혼하게 됐습니다. 이제 2년 다 돼갑니다. 매순간 매순간이 항상 소중하고 기억에 남아서 딱히 한순간을 꼽을 수는 없겠지만 굳이 한순간 꼽자면 저 훈련소 다녀와서 와이프가 저한테 프로포즈 해줬을 때 정말 기억에 남았습니다. 울기를 노력했지만 눈물이 제가 좀 메마른 사람이라서 울지를 못하였고 감동을 많이 받았습니다. 솔비야 많이 사랑하고 앞으로 우리 세리 하람이 나와서 행복하게 잘 살자. 돈 많이 벌어 올게. 결혼 화이팅! 사랑해!